ในใจข้อยก็อยากสร้างภาพกินหรูอยู่สบายอยู่ดอก แต่ว่าคันข้อยเฮ็ดออกไปแล้วข้อยย้านคนบ่เชื่อข้อย เดี๋ยวซุมมันซังข้อยสินำจอบนำส้อมหาขี่รถเลาะเว้าพื้นข้อยอ้อมบ้านอีกล่ะ หลุโตนซาดเขา ค่าน้ำมันรถแฮ่งแพงอยู่ ประหยัดซ่อยเขาเจ้า ช่วงนี้ก็เลยเฮ็ดตัวแบบทุกข์ๆ ไปซะก่อน ให้เขาเจ้าสมน้ำหน้าไปซะก่อน คันมื้อใดทำท่าเฮ็ดตัวรวยๆ เดี๋ยวซุมมันซังข้อยสิอยู่บ่เป็นสุขอีกล่ะ แม่นบ่